ครับ กราบสวัสดีพ่อแม่พี่น้องเอฟซีทุกๆท่าน และพ่อแม่พี่น้องท่านผู้ชมทุกๆท่านครับ สำหรับที่นี่ท่านใดผ่านแวะเวียนเข้ามารับชมคลิป เข้ามาติดตามทางช่องยูทูบของกับผม ก็ขอให้ท่านกับครอบครัวจงมีแต่ความสุขความเจริญ ร่ำรวย สุขภาพแข็งแรง และมีกัลยาณมิตรที่ดีครับ เอา ห้อยอยู่หันมาสวัสดีท่านผู้ชมนะครับ ครับ สำหรับช่วงนี้ก่อนอื่นก็ต้องขอกราบขอบคุณท่าน อบต. ประจำตำบลบ้านฝางเฮาครับ อบต. บ้านอ้ายไส้เนี่ยครับ อ้ายฮัก หมู่อีน่า แบ่งเรามาครับ ครับ แม่ลูกกัดนี่ครับ แบ่งเรามาเลี้ยงมาขุนครับ บ่ได้กำไรหลายครับ แบ่งพี่แบ่งน้องมาเลี้ยง หาเราเลี้ยงอ้วนเราขึ้นฮอด อ่ะ อย่าตื่นอย่าถ่วงลูก ค่อยๆแกะลูก ระวังมันดีดขานะ เอ ไม่ต้องดึงนะลูก ให้มันลงเอง อ่ะ ไป ไปให้ลุง ไปลูกไป มาค้ำมาคูณ อย่าตื่นอย่าถ่วง อ่ะ โชคๆกันหมาน สาธุ สาธุ